So we are very happy to share our sharings to the flood affected people, especially children. Our program, school program, school to school, and in which our children are donating very generously, and I thank my staff members also. They have donated very generously and they have collected some fund for the children. So our main motto is to rehabilitate the flood affected children. ఈ రోజు చాలా సంతోషంగా ఉంది. ఫ్లడ్ ఎఫెక్టెడ్ ఏరియాలో మనం సహకారం కోసం స్కూల్స్ రిహాబిలిటేషన్ ఫండ్ అనేది ఏర్పాటు చేసినప్పటి నుండి ఇప్పటి వరకు ఓయాసిస్ స్కూల్ ఆఫ్ ఎక్సలెన్స్ ప్రిన్సిపల్ గారు, టీచర్స్, స్టూడెంట్స్ అందరూ కూడా చాలా ప్రోత్సహిస్తూ వాళ్ళు చేస్తున్నటువంటి కృషి ప్రోత్సాహం మర్చిపోలేనటువంటిది. దీని అంతా కూడా వాళ్ళు మిగతా స్కూల్స్ని కూడా మోటివేట్ చేస్తూ, మిగతా ప్రిన్సిపల్ గారు కూడా చేసే విధంగా చేస్తూ కూడా స్కూల్ రిహాబిలిటేషన్స్ చేసేందుకు కావాల్సినటువంటి స్కూల్ కిట్స్ ప్రతి స్టూడెంట్కి ఇచ్చేటందుకు ఏర్పాటు చేశారు వీళ్ళు. ఇవి ఇచ్చినందుకు చాలా సంతోషంగా ఉంది. మా లీడ్ ఇండియా 2020 ఆర్గనైజేషన్ తరఫున, మూమెంట్ తరఫున వారందరికీ హృదయపూర్వక ధన్యవాదాలు తెలియజేసుకుంటూ, ఇలాంటి కార్యక్రమాలు ఎప్పుడు జరిగినా కూడా ఎలాంటి సందర్భంలోనైనా మనందరం కలిసి ఇంకా బాగా చేయాలి అని కోరుకుంటూ, దానందరికీ కూడా ప్రోత్సాహం ఇస్తారని ఆశిస్తూ, టోలీ చౌకీలోని డొనాల్డ్ స్కూల్ అండ్ మౌంట్ మెర్సీ స్కూళ్ళు కూడా పాఠశాలలు కూడా కొన్ని పాఠశాలలోని విద్యార్థులకి పెన్స్, నోట్బుక్స్, బుక్స్, తర్వాత డ్రెస్సెస్ ఇలాంటివి వాళ్ళు అందించినందుకు వాళ్ళకు కూడా కృతజ్ఞతలు తెలియజేసుకుంటున్నాము. ఈ సందర్భంగా మిగతా వారికి మా విన్నపం ఏంటంటే ఎక్కువ సంఖ్యలో పార్టిసిపేట్ చేసి ఆ విద్యార్థిని ఆదుకోవడానికి ప్రతి విద్యార్థికి ఒక కిట్, తనకు కావాల్సిన నిత్యావసరాలన్నీ కూడా ఒక బ్యాగ్లో పెట్టి ప్రతి విద్యార్థికి ఒక బ్యాగ్ అందించే విధంగా సహకరించాల్సిందిగా కోరుకుంటున్నాం. The notebooks from the school, these are the school. This stationery we purchased directly from this. Great. Yes. Thank you very much, sir. Thank you. The blessing should come. The great help you are doing. Directly we will see that it reaches the students and the schools. Yes. And we will provide you the receipt and the photographs also. It is our knowledge. Yes. That's the thing. Yeah. But it reaches in time. Yeah. It will be great. Yeah. Lead India. From our organization, we have taken active roles to contribute for the flood-affected schools and the students. We have taken the help of the parents and the students by encouraging them. We have collected the bags, pencils, notebooks, and other things which are required for the students and the schools. And we are contributing to the Lead India 2020 Foundation. We have also encouraged 150 schools like us to contribute their best for the flood-affected schools and students.